హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో వచ్చేసి కరివేపాకు, కొత్తిమీర, పచ్చిమిర్చి, పుదీనా ఇవన్నీ కూడా మనం ఎక్కువ రోజులు నిల్వ ఉండేలాగా ఏ విధంగా స్టోర్ చేసుకోవాలనేది ఈ వీడియోలో మీతో క్లియర్గా షేర్ చేస్తానండి. మనం కొత్తిమీర అనే కాదు, పచ్చిమిర్చి అనే కాదండి, వెజిటేబుల్స్ ఏవైనా కానీ ఇప్పుడు నేను మీకు చూపించిన మెథడ్లో మీరు ఈజీగా స్టోర్ చేసుకోవచ్చు. మీకు అప్ టు 1.5 month వరకు కూడా చాలా ఫ్రెష్గా ఉంటాయండి ఇప్పుడు నేను చూపించిన మెథడ్లో మీరు స్టోర్ చేసుకున్నట్టయితే. సో ఇంకేమాత్రం కూడా డిలే చేయకుండా వీడియో అయితే స్టార్ట్ చేసేద్దాము. ఫ్రెండ్స్, ఇక్కడ నేను ఫస్ట్ కరివేపాకు మీకు ఎగ్జాంపుల్గా చూపిస్తున్నానండి. సో ఇది వచ్చేసి నేను ఫ్రెష్గా కరివేపాకు తెప్పించాను. సో నా దగ్గర ఉన్నది ఆల్మోస్ట్ అయిపోవచ్చుందండి. నేను తెప్పించి ఆల్రెడీ 2 monthsకి ఎక్కువే అవుతుంది. సో ఇక్కడ చూసారు కదా. సో నేను తెప్పించిన తర్వాత ఇంకా నాకు కొంచెం మిగిలింది, కానీ ఎక్కువ రోజులు ఆల్రెడీ యూజ్ చేశానని చెప్పి నేను కొత్తగా తెప్పించుకున్నాను. మనకి 1-2 ఆకులు అలా బ్లాక్ కలర్లో అవుతాయండి. మిగతా అన్నీ కూడా ఇక్కడ నేను చూపిస్తాను కదా, చూడండి ఎంత ఫ్రెష్గా ఉన్నాయో. మనకి ఈ విధంగానే 1.5 month వరకు కూడా చాలా ఫ్రెష్గా ఉంటాయండి. మీరు కరివేపాకు అనే కాదు, కొత్తిమీర అయినా కానీ, పుదీనా అయినా కానీ, పచ్చిమిర్చి అయినా కానీ, ఏదైనా కానీ ఇప్పుడు నేను చూపించిన మెథడ్లో మీరు స్టోర్ చేసుకోండి. సో ఫ్రెండ్స్, ముందుగా వచ్చేసి ఏ వెజిటేబుల్స్ అయినా కానీ నేను ఫస్ట్గా వాష్ చేస్తానండి, నీమ్ వాష్తో. సో ఇవేంటంటే మనకి వెజిటేబుల్స్, ఫ్రూట్స్ రెండు కూడా వాష్ చేసుకోవచ్చు. ఇందులో ఉన్న బ్యాక్టీరియా ఏమైనా ఉంటే కిల్ అవుతుంది అన్నట్టు. సో మనం ఎక్కువ మోతాదులో కొంచెం వాటర్ తీసుకొని టబ్లో అందులో మనము ఈ లీవ్స్ అన్నీ కూడా వేసి వాష్ చేసుకొని ఆరబెట్టుకోవాలి. సో ఇక్కడ నేను చూపిస్తాను ఎగ్జాంపుల్గా. నేను ఆల్రెడీ అన్నీ కూడా వాష్ చేశానండి, మీకు జస్ట్ చూపిస్తున్నాను. ఎందుకంటే అట్లీస్ట్ మనకి 1/2 hour to 1 hour వరకు మనకి క్లాత్ మీద దాన్ని ఆరబెట్టుకోవాలండి. ఇలా జల్లీ గంటలో వేసేసి మనం వాష్ చేసుకొని ఇలా ఒక మెత్తగా ఉన్న క్లాత్ తీసుకొని వెజిటేబుల్స్ అన్నీ కూడా ఇలా చక్కగా ఆరబెట్టుకోవాలండి. అప్పుడు దీంట్లో ఉన్న వాటర్ అన్నీ కూడా క్లాత్ అంతా అబ్జర్వ్ చేస్తుంది. సో అప్పుడు మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే మనకి ఏ ఐటమ్ అన్నా కానీ ఖరాబ్ అవ్వదండి. అన్ని వెజిటేబుల్స్ చాలా ఫ్రెష్గా ఉంటాయి. సో నేను ఆల్రెడీ వాష్ చేశాను. ఆకుకూరలు అయితే మాత్రం వాష్ చేసిన తర్వాత ఇలా మనం దులుపుకుంటే దాంట్లో ఉన్న వాటర్ ఇంకెక్కువగా వెళ్ళిపోతాయండి. సో అలా వాష్ చేసుకొని పెట్టుకోవాలి. సో మీ దగ్గర ఉన్న ఏ ప్లాస్టిక్ బాక్స్ అయినా పర్లేదు, గ్లాస్ బాక్స్ అయినా పర్లేదు, తీసుకొని అడుగు భాగంలో 2 layers వరకు మనము టిష్యూ పేపర్ వేసుకోవాలండి. కిచెన్ టిష్యూస్ ఉంటాయి కదా, సో అవి తీసుకొని అడుగు భాగంలో 2 layers వేసుకోండి. ఎందుకంటే వాటర్ ఎక్కువగా అడుగు భాగంలో ఉండిపోతుంది కాబట్టి మనకి వెజిటేబుల్స్ ఖరాబ్ అవ్వకుండా చక్కగా ఉంటాయి. అదంతా కూడా మన టిష్యూ అబ్జర్వ్ చేసుకుంటుంది అన్నట్టు. సో దాని తర్వాత ఇక్కడ నేను అన్నీ కూడా ఇలా వేస్తున్నాను. ఇలా చిన్న చిన్నగా లేతగా ఉన్న నేను అలాగే వదిలేస్తానండి. పప్పులో కానీ, సాంబార్లో కానీ చాలా డైరెక్ట్గా వేసేస్తాను. సో ఇలా అన్నీ కూడా విడివిడిగా వేసుకొని ఇలా బాక్స్లో స్టోర్ చేసుకొని పైన కూడా టిష్యూ వేసుకోవాలండి. సో పైన వేసుకోవాలి, మిడిల్లో వేసుకోవాలి. ఓవరాల్గా మొత్తం కూడా ఒక బాక్స్లో 3 layers వేసుకోవాలి. ఇలా వేసుకుంటే ఫ్రిడ్జ్లో పెట్టినప్పుడు వాటర్ ఖచ్చితంగా ఫామ్ అవుతుందండి వెజిటేబుల్స్కి. అవన్నీ కూడా మనకి టిష్యూ పేపర్ అనేది అబ్జర్వ్ చేసుకుంటుంది. సో ఈ విధంగా మనము స్టోర్ చేసుకోవాలి. సో చూసారు కదా, నేను పైన భాగంలో కూడా ఒక టిష్యూ వేస్తున్నాను. సో ఈ విధంగా మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే సరిపోతుంది. కరివేపాకనే కాదండి, పుదీనా అయినా కానీ, కొత్తిమీర అయినా కానీ, మనకి పాలకూర అయినా కానీ, తోటకూర అయినా కానీ, ఏ ఆకుకూర అయినా పర్లేదండి. ఇక్కడ నేను చూపించిన విధంగా స్టోర్ చేసుకోండి. మనం ములక్కాడలు ఉంటాయి కదా, సో ములక్కాయలైనా సరే ఈ విధంగా స్టోర్ చేసుకుంటే సరిపోతుంది. సో ఈ పచ్చిమిర్చి నేను ఆల్రెడీ స్టోర్ చేసి 15 days అవుతుందండి. చూసారు కదా ఎంత ఫ్రెష్గా ఉన్నాయో. ఇక్కడ మొత్తం కూడా ఇలాగే తొడిమలు తీసేసి చక్కగా క్లాత్ మీద ఆరబెట్టేసుకొని స్టోర్ చేశాను. సో అడుగు భాగంలో ఒక టిష్యూ వేశాను, మిడిల్లో ఒకటి వేశాను, పైన ఒకటి వేశానండి. ఓవరాల్గా 3 tissues వేసేసి ఇలా బాక్స్లో స్టోర్ చేసుకున్నాను. సో మీకు బాక్స్లో స్పేస్ ఎక్కువగా ఆక్యుపై అవుతుంది అని అనిపిస్తే మీరు మీ దగ్గర వెజిటేబుల్ కవర్స్ ఉంటాయి కదా, సో దాంట్లో అయినా కానీ మన బాటమ్ అంతాలో కూడా ఒక టిష్యూ వేసుకొని కొన్ని వేసుకున్న తర్వాత పచ్చిమిర్చి కానీ, కరివేపాకు కానీ ఏదైనా కానీ వేసుకున్న తర్వాత మిడిల్లో ఒక టిష్యూ వేసి మళ్ళీ పైన భాగంలో ఒక టిష్యూ వేయండి. సో చూసారు కదా, ఇలా వాటర్ ఫామ్ అయినప్పుడు టిష్యూ అంతా కూడా వాటర్ అనేది అబ్జర్వ్ చేసుకుంటుంది. సో అన్నీ కూడా ఈ విధంగా మనం స్టోర్ చేసుకోవాలండి. ఇవి ఆల్రెడీ నేను స్టోర్ చేసి 15 days అవుతుంది. 15 days తర్వాత మీకు ఇప్పుడు నేను చూపిస్తున్నాను. చూసారు కదా ఎంత ఫ్రెష్గా ఉన్నాయో. అన్నీ కూడా మనం కొన్నప్పుడు ఏ విధంగా ఫ్రెష్గా ఉంటాయో అదే విధంగా ఉంటుందండి. సో చూసారు కదా ఫ్రెండ్స్, ఇది ఈరోజు మన వీడియో. ఐ హోప్ మీకు ఈ వీడియో చాలా బాగా యూజ్ అవుతుందని అనుకుంటున్నాను. ఫ్రెండ్స్, వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరి ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. సబ్స్క్రైబ్ చేసుకున్న తర్వాత పక్కనే చిన్న బెల్ ఐకాన్ ఉంటుంది కదా, అది కూడా క్లిక్ చేసేయండి. ఇలా క్లిక్ చేయడం వల్ల నేను ఎప్పుడైతే కొత్తగా వీడియోస్ అప్లోడ్ చేస్తూ ఉంటానో అవి నోటిఫికేషన్స్ త్రూ ముందుగా ముందుకు వస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్.